우리나라는 이 남방 문화가 온돌 문화고 이 서양은 이제 카페트 문화인데 이게 우리나라에서 생산되는 벽난로하고는 이게 차원이 틀리더라고요. 100년이 넘게 이 노하우가 축적이 돼서 이 연소라든지 뭐 이런 여러 가지 면에서 수프라는 뭐 벽난로의 효시 그리고 앞으로 미래라고 저는 생각합니다. 수프라는 최초로 한국의 수입 벽난로를 판매했으며 수입 벽난로에서 가장 오래된 회사입니다. 한국의 벽난로 시장은 소비자가 알아보는 데에는 한계가 있습니다. 그 어려움, 저희 수프라가 좋은 제품만을 선별하여 합리적인 가격에 판매를 하고 있으니 고객님의 니즈에 맞게 벽난로를 컨설팅해 드리겠습니다.